ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណមានទេណាយប្រទេសកុម្មុយនីសដែលអួតអាងថាខ្លួនជាប្រទេសប្រជាធិបតេយ្យស្អីហ្នឹងច្រើនតែបង្កើតគណៈបកត្រឹមត្រូវតាមច្បាប់ផ្សេងទៀតក្រិនសម្រាប់បញ្ឆោតប្រជាជននិងភ្នែកបរទេសថាជាប្រទេសប្រជាធិបតេយ្យបាទក្នុងចំណោមប្រទេសមិនកុម្មុយនីសតែក៏មិនសេរីគឺប្រទេសដែលស្ថិតនៅក្រោមអំណាចផ្ដាច់ការរបស់មេដឹកនាំផ្ដាច់ការមានច្រើនរាប់ស្ទើរមិនអស់បាទនៅកាលាទ្វីបគឺទ្វីបអាហ្វ្រិកហ្នឹងក៏មានកាមរូនហ្គីណេអេក្វាទ័រីយ៉ាល់អេរីត្រេអេត្យូពីរ៉ាន់ដាស៊ូដង់ទូនីស៊ីស៊ីមបាប្វេអីអស់ហ្នឹងបាទនៅអឺរ៉ុបក៏មានរុស្ស៊ីនិងអតីតសមាជិកសហភាពសូវៀតដូចជាបេឡារុសកាហ្សាក់ស្ថានទើកមេនីស្ថានអ៊ូស្បេគីស្ថានអីហ្នឹងហើយនៅមជ្ឈមបូព៌ាក៏មានអេជីបអ៊ីរ៉ង់គ្វីវេតបារ៉េនបាជូដានីស៊ីរីហើយនៅអាស៊ីយើងក៏ឃើញមានបាទកម្ពុជាបាទកម្ពុជាតែជាអតីតប្រទេសកុម្មុយនីសរបស់អាខ្វាងដែលស្ពិនភ្នែកបាទបោកប្រាស់អន្តរជាតិថាជាប្រទេសសេរីពហុបកក៏ប៉ុន្តែគ្រប់គ្រងដោយវងចៅប្រើអំណាចផ្ដាច់ការយ៉ាងគួរឲ្យខ្ពើមឆ្អើមជាទីបំផុតលោកអ្នកនាងណាប្រកែកថាខ្ញុំនិយាយខុសសូមពិនិត្យមើលស្ថានភាពក្នុងប្រទេសសពថ្ងៃនឹងជាពិសេសបាទមិនបានប្រព្រឹត្តភ្នែកទេគឺមិនបានលងលក់ក្នុងសបិនល្អទេក៏គួរតែចាំបានថាពួករបបដេរិឆាននេះវាប្រើរទេះតង់រត់ពីដែកនិងយោធារាប់ម៉ឺននាក់បាទយកមកពាត់ភ្នំពេញមកប្លន់ស្លឹកឆ្នោតដោយឲ្យអាប្រមឹកខៀវកញ្ញរិទ្ធវាប្រកាសលទ្ធផលការបោះឆ្នោតខែកក្កដាឆ្នាំ2013នោះបាទក្រៅពីកម្ពុជាហើយប្រទេសផ្ដាច់ការមួយទៀតគឺស្រុកសៀមខណៈនេះបាទដែលគ្រប់គ្រងដោយពួកទាហានអត់មានការបោះឆ្នោតទេបោះឆ្នោតនៅឆ្នាំក្រោយក្រៅពីនេះក៏មានប្រទេសប្រ៊ូណេដែលជាប្រទេសមិនប្រជាធិបតេយ្យចិននិងយួនប្រទេសឡាវកំប៉ិចកំប៉ុកមិនបាច់យកមកនិយាយទេបាទតើចិននិងយួនជាប្រទេសប្រភេទណាយើងដឹងហើយថាប្រទេសទាំងពីរនេះគឺជាប្រទេសកុម្មុយនីសតើប្រទេសនេះផ្ដាច់ការទេច្បាស់ណាស់ហើយតកុម្មុយនីសគឺផ្ដាច់ការហើយបាទគណបកតែមួយគឺជាផ្ដាច់ការសមូហភាព collective dictatorship ដោយសារគណបកកុម្មុយនីសចិនគណបកកុម្មុយនីសវៀតណាមមានអនុញ្ញាតឲ្យអ្នកណាឬបកណាមកប្រកួតប្រជែងនឹងពួកខ្លួនឡើយមានចំណុចល្អបន្តិចគឺក្រុមមេដឹកនាំនៃប្រទេសទាំងពីរហ្នឹងគេមិនក្រាញនៅនឹងអំណាចយូរទេគេផ្លាស់វេនគ្នាកាន់អំណាចគឺបដូរវេនគ្នាធ្វើអ្នកមានសុខថាប្រទេសទាំងពីរនឹងពុករលួយទេបានមិនបាច់ឆ្លើយតបលោកអ្នកនាងក៏ច្បាស់ជាជ្រាបហើយនៅស្រុកចិនឃើញមានបញ្ហារឿងចាប់មន្ត្រីគណបកកុម្មុយនីសនឹងយកទៅបាញ់ចោលមកជ្រុះបាទបានសេចក្ដីថាពុករលួយព្រមមានសុភាសិតគេថាមនុស្សនឹងប្រាក់យៈនឹងសាច់ឆ្កែនឹងអាចស្ដាច់នឹងរាជគឺឲ្យតែដាក់ចិត្តគ្នាគឺបានការហ្មងទៅណាវាបាទមេដឹកនាំទាំងចិនទាំងយួនមានការផ្លាស់ប្ដូរមករហូតគឺសមាជគណៈបកគេធ្វើការបោះឆ្នោតជ្រើសរើសមេដឹកនាំថ្មីដោយសារទាំងចិនទាំងយួនមានមនុស្សច្រើនទៅគេអាចធ្វើការផ្លាស់ប្ដូរមេដឹកនាំបានថ្មីថ្មីមកជារយៈវាខុសពីស្រុកខ្មែរបាទមិនដឹងជាខ្សត់អ្នកចេះអ្នកដឹងយ៉ាងណាទេរោគអ្នកពូកែមិនបានសោះជាប់កាំងទៅនឹងអាខ្វាងមក30ផ្លាយឆ្នាំហើយតើអ្នកផ្សេងទៀតសិតតែជាមនុស្សសំគិះអសមត្ថភាពចាញ់ឥទ្ធិពលអាមនុស្សពីការមិនគ្រប់លក្ខបែបនេះមែនឬបាទលោកនេះពិនិត្យមើលម្នាក់ៗនៅក្នុងគណៈបកប្រជាជនដែលយួនបង្កើតមានអ្នកខ្លះមានសមត្ថភាពដែរបាទមានទេតាមិនបានជាមិនអាចដណ្ដើមយកអំណាចគ្រប់គ្រងពីកណ្ដាប់ដៃអាចង្រៃខ្វាងនេះបានមកពីមានពួកអាកន្តោបនៅពីខាងក្រៅខ្នងមែនឬទេនៅក្នុងមហាសន្និបាតបរិលលើក
สมาชิกมาชมปะบอชนาวเอาสวาควะนี่จีไปขจนนายกรัฐมนตรีรัลเลิกได้หายตำแหน่งประธานอนุประธานประธานกิตติยศคณะปะไอ้นั้นทีก็ฮะโดยจีบันเท้ากำนัดเอาสวาใบกบาลนั้นกันกับอ้อมวยชีวิตแล้วอ้อมวยได้บ้างนับปีนะเพราะปัวอาใบนี่นี่คืออายะละคาวเจซิมอาเจ้าลุยมันหุ่นควางนึ่งอาเจ้าลุยโกเฮงสมรินจะขย่มกินเจยวนแต่ยวนฮานอยเวตุกเจ็ดบานเฮยเวียมันปะโดเนี่ยตะเตยมาเอาอารมณ์คานเจ็ดเวเทเต้บ่าจะบอกนี่เวสรูลได้โดเถอะไอ้บ่าทำมันสรูลแล้วนึกว่าเวโดเราเนี่ยเวลาเอลปรลได้ไอ้ครั้งขมายเยิ้มเซมเซนตีสก็ขมีเนี่ยนามีสมัติเพียบหนึ่งจุ่มเนี่ยอำนาจอรบกรมกันเจยวนมวยนิบานเต้เป็นเจ็ดหรือมันเป็นเจ็ดขมายนกนองระบอบและโลกห้องลิมในออสเตรเลียบันดาชมัวเอาท่าจีระบอบเดริชานุงตราตาบรรทออสถานกาปัจจุบันระบอบกรรมเจต่อตัวที่โปรเมอร์เต้าฮัดโดยจีปัวยวนเวียบานจองได้จองจึงปัวโกนจึงระบอบเวียมันเอากำไรขวดบานตลอดสอยังอาจบัดเพลงสมานบานถาผู้เกจบาเจสบายหนึ่งประกาศใส่สระน้ำยีนมวยไทยเอามวยไทยเตี้ยน้องเรียเป็นรับสับชั่งมากนี่หลังซ่อมคือหลังสปึกมุกอ่อนได้เขียนสายจองปลาเหลาก็ได้พวกนี้หนึ่งน้ำมันสกบ้ามันจองเอาจับหนึ่งกันไหลพระเวทรอบแต่ให้บ่าบ้าคือปู่เวียขยมเกลังเต้าจีเรื่องธรรมดาเพลงควะเล่นมือคืนกับเป็ดคู่กบาลเล่นจองกิดเปียไว้ไว้แต่กู้ทื่อนำใบจีดนำใบอนาคตรบกวนเจ้าคนไหนอ่อนหายพวกเนี้ยได้ดังครุ่นก็บินจูนโกนประปนเอาแต่แนวออสเตรเลียแต่แนวนิวซีแลนด์แนวอเมริกแนวยุโรปโดยไงมุนอติฮอร์เมนมิดเนสดาปรับยมธาอากันจ้าสกเอซานเวียบานบรรจุนประปวนเวียนังโกนจาวเวียมันเอาโอ๊กแลนด์รัฐแคลิฟอร์เนียหายยังก็ดังได้ท่าผัว CPP เจจราณมาติงพเตะมาบากห้างโลโดนัทหรือพัตตาเกียโปร่งเปรียดเนาเฟรชโนโมเดสโตลองบีโลเนานิวยอร์กละเมียนกรมครูซามนุษย์นองกนะปะเบสาจในกำปองแต่จะระบายก็เมตตาการเมจีรุมโลบให้หัวการเมจีสับสกายนี่มาโรนเอาเจ็บใจในออสเตรเลียหนึ่งนิวซีแลนด์เอาโลกนี้เนียงจิตติเมตรัยตาเฟอร์เมกบานปูเก้ก็นำพยาธามันอายตูลแผ่นได้มันได้อายบานได้ไว้ตาเยื่ออายเถื่อไว้บานได้บานแต่หมดได้เมื่อเต่าอารมณ์ในนี้จะตีมันเตรียมสำหรับในนี้เขียนบาดบานสัญญาท่าหนึ่งเลิกยกสิกได้ทรายก้าบอลโลกดีกระเรดอนุประเทศในคณะกรรมาธิการปรมแดนการปิจิโนประเทศบรังหนึ่งเนื้อเลือปีพบโลกและโลกบานเฟอร์ขนองกาสันเนเซตอาซีอาคเนชนำปีปันดับประมุยสลายปีกัดปรมเปลี่ยนสันติเพียบกรงปารีอันปีกัมพูชีชนำมาปันบุญรอยก้าวสมุยได้ประรบเฟอร์เนื้อที่กรงอาลิงตันรัฐเวอร์จิเนียกาปีทั้งไอตีมาไพปีตัวลาปีปันดับประมวยกันล้องมานี่บาสิกได้ทรายการนี้อาจเวยเหมือนติดแต่ยังจิกมาเนี่ยเจียนอสอลแต่กิจปรุงเปลี่ยนกรงปารีมาไพใบตัวลาปันบุญรอยการสมุยนี่เอ้ยตุกเทวเจียอาวุธตุบตัวหนึ่งกรอบบัดบองสิทธิ์สไรเพียบอธิปไตยหนึ่งปรณะหนึ่งปรณะเพียบแดนได้ระบบกัมพูเชียบัดมุ่นหนึ่งอานสิกได้ทรายการนี้ยมสมลุ่นเนี่ยเนียงสดับจุมโฮรบหาขวางจุมพวกเกตพรมเปลียงกรมปารีนี่คือเวทไลน์เอากรอยดาเวียบานเรียบจำบังการรัฐาพิบาลไอกระปะวันต่อปีบานพล้อนยกใจจุมเนี่ยนองกาบอชนาวปีกระนาปะสังกรจีดหายกะกระดาปีปันดับใบนู่บาดปฏิกรรมตัวหนึ่งกาพดอนติโตรบกระนาปะสังกรจีดหาขวางฮุนเซนบานประกาศถาเวียอดเมียนจำใบอ้อยแกเลขาองค์การสาธารณชีพเอาประเทศฮัตเลขใครเลขใครโปรเพียงปารีไอมาแต่ตัวสกอร์ดี้โปรตรมันเกี่ยงกระลือเคร่งเคร่งเรียกเอาเกี่ยงท่าเมียนเกตท่าเอาประเทศ
กับไอ้ประเทศฮัตเตเล่เคยเกิดปมเพียงปารีแต่ตัวสกอร์โอ้จำเอาส่งไปเจ้าเกิดปมเพียงปารีบ้านโรลีเทียตระวังวิ่งหายบ้านโจมมาครองรัฐธรรมนูญนี่รู้จ่อหายยังเตยกเกิดปมเพียงปารีโยมาเธอไอ้เทียตอะไรเมาบาตาเกิดปมเพียงกรองปารีบ้านโรลีเทียตระวังวิ่งต่อหายเมนหรือสมเจสดับโลกดีกระเร็ดโลกคลายมาเกตปรมเพียงสันติเพียบปีกรองปารีชนามาปันบรบุญรอยเก่าสมุยในปีกัมพูชีสำหรับเอาไว้หนึ่งสำหรับนูนาโลหุนไซน์ตายแต่คัดคำบรรเทาดำไลหรือก็บำบัดอนุเพียบดำไลในเกตปรมเพียงสันติเพียบกรองปารีชนามาปันบรบุญรอยเก่าสมุยในปีกัมพูชีหัดกลุ่นไอ้ก็บานจอหัดทะเลค้าพ้องไดโนนักท่องเอากาควบที่มาพยายามชนำในเกตปรมเพียงอันตรายเจียนนี้ฮุนไซน์บานรุมลึกจะไม่มาดองเตี้ยทาสันติเพียบในกัมพูชีกลายปีสังเครียมบังโฮเชียมเจียงดับชนำกับเราหมอนุคือบานเมาโดยซาแต่เกจจอจ้าระบอกวาดเฉียวมวยสมได้เสียหนุหนังปูถนัดดักน้ำควายกระหอมเต้นี่ก็คือเจือระเบียบมายางในการเย่สอบตามกาดาลย้อนก็ไม่นี่ทรบานอาอังเจโฮไฮหมอหายดำใบประกายมันพร้อมตัวตัวดังลือนาการเชียนเปลี่ยนระบบคลุ้นหมดเลยประเทศกัมพูชีได้ท้าสงครามนี้คือเชียงสงครามซีเวลไต้ต้องระเบียงขมายหนึ่งขมายตายปนอกกับปนตายแต่งคางยุนก็ได้แต่งฮุนไซน์ก็ได้ผมอาจเป็นเจ้าบ้านลาวท้าตาสงครามซีเวลนั่งเวียบานกาตั้งถับปีเปลนาเมาหนึ่งท้าตาเวียบานแช่ชาบอย่างน่าได้ตุยตัววิ่งจับตั้งถับปีคายแม่กระราชนำมาปั้นประมวลร้อยจัดสับประมวลเพลียมยุนก็ไม่นี่คือสาธารณรัฐสังคมนิยมเวียดนามรัฐบาลประเทศจีนไทยล่องญี่ปุ่นนังสหรัฐอเมริกาละเก้าโตอย่างครั้งคลาถ้าบ้านโจลุกลุยกัมพูชีได้กำลังโยธีนังกันกับประเทศนี้หายรัฐบาลเก้าโตเชียบันตัวมักเทียดปีสำนักสถาบันจันทร์ขั้วรองกาสหประชาชาตินู่เทียดพ้องพยางเทียดรัฐบาลตะเกียวท่าสาธารณรัฐประชาเมนิตกัมพูชีรัฐบาลปุ่โลกเฮงสำรินเจียซีมหุ่นไซน์ละดาบานเนตรุตรายุนกุมเทียตั้งหลายนุ้งก็ปุ่มดาลตรบานสหกุมอันตรายจีดตัวตัวสกอลทาเจียเนตดำนางหรือมุ้ยก็เจียอาญาโทตรำตรูมุ้ยระบอกกัมพูชีหนึ่งประเจียชนกัมพูชีหลายได้ดอกนงกาโคสนาเจียสาธารณะกองทัพฮานอยดาสหเพียบโซเวียตกัมโตรดาวุฒิอย่างสมบัติบานเยธาเกบันโจลมารุมดอกกัมพูชีปีรบบอประไรปุยซาปลปดปัตยการรุมดอกเวียบานจับดามล่างโดยการลุยพลันเชียปรบป้อนเนาเคลียงทรัพย์สมบัติสาธารณะหนึ่งทรัพย์สมบัติไอกระจนขมายหายดักเจงจูนตามรถยนต์กำยงรับโรยเครื่องยกเตาเวียดนามจำนายไอประจีเรียขมายได้กิบานรุมดอกอ่อนถึงนู้เราเกิดได้เชียบันต้นกรามกาตรุตรานโกบาลดอตั้งรังในปุจวัยทำไมรีไอการเชียร์เชียร์ในนโยบายในรัฐบาลเวงคือปุจุมเนียนยุนบานโจปิงนั่นทั้งอ้อในกรุ๊ปจันทนาหรือว่าสาธารณรัฐประชาเมนต์กัมพูชีหายนโยบายยุนนุปนิยกรรมก็บานจับดาวถวิล้างเพลียมเพลียมแต่มาดองเชียบันต้นเพลียมเพลียมหนูด้ายคือยุนบานเถือกาเจ้าหัตถเลขาจมวยหนึ่งโกนจึงระบอกล้วนคือสาธารณรัฐประชาเมนต์กัมพูชีต่อเลิศสันติสัญญาอาณาเพียบาลยวนจดไงที่ดับประบายกุมแพะมาปันประบุนร้อยเจ็ดสับประบุนเนื่องกากัดโยกตึกใดกัมพูชีจับตั้งปิชนามาปันประบุนร้อยแปดสิบปีมาปันประบุนร้อยแปดสิบใบเมาหากาตันนี่ดับบานกาเจสไดคือคราวิกาสมรับรงกิลโดยระบบปลโปรดประเทศกัมพูชีวันคลายชีจุมในมุ้ยดองงี้สรุปบุพเพดแต่ปุ่นเนี่ยรุมดอยวนประยับประยัลประบะเล็บโยพริมกบฏได้จับตั้งปิชนามาปันประบุนโดยไปสับประมุยกากายตุมร่องระบบโลกกอร์บาชอฟนาวสหภาพโซเวียตนู้บันทึกเอาระบบคอมมิวนิสต์แต่งลายนาวอรบขังการ์ดจับดามรงโกรงเกอร์ประกอบด้วยกรุณาบุพเพดมุ่นหนึ่งเราดูรลมจังสรองเชียบันตอบันตอบคเนี้ยในชนะมาปันประบุนร้อยแปดสับประบุนยุนฮานอยดับบานเมลเคยถ่ากาโจลุกลุยกัมพูชีบันคลายแต่เจอกาจับพ่องกันแต่เจ้าเต่าเจ้าเต่านุ
กบาลเมื่อเคยพองได้เนาเพียบไอเก่าระบาครุ่นเลยชาอันตรายเชียดบรรทัดกาจ่อถอยจุ่มนุ้ยโยธีหนึ่งเฮรันยังวัฒน์ปีสหเพียบโซเวียตจะตั้งพิจารณาเมื่อปันประมวลรอยไปสับรัมเมื่อปันประมวลรอยไปสับประมวยพองได้กาการกับระบายุ่นหนึ่งระบอบสาธารณรัฐประเทศเมนกัมพูชีในกัมพูชีก็บานแกจจ่อประเทศประยพีบจังสรงเตี้ยในขนมประเทศเป็นนู่ปวยวนบันบากาวีประหาอย่างคลั่งคลั่งบมพดต่อเลือกองกำลังต่อสุขหมายเนื้อเพี้ยขังเล็กในประเทศก็บรรแต่ปวยวีบันดังอย่างฉบับหายถ้าเวียมันอายบรรต่อสังเครียมในกัมพูชีบันยูต่อตัวเตี้ยเต้ฮานอยดาทรับบันในเยธาเซียนุเจมนุอหานักก่อนหายนุก็บายเจสวาสไว้โรคกิจเตะตงจมูกสตัดเซียนุวิงตามระยะโลกนิโคลัยเซโอเซสกูประเทศในตะปดายในประเทศรูมานีดำไปสมสนาบัดชบบังเนียเจียยะทาหัดมุยในประเทศกัมพูชีปัตตาสมนายเซียนุบางประกาศเป็นตัวตัวเนี่ยนิรสาในประเทศรูมานีฮันนี้เติมเอาไข่ธนูชนะมาปันประมวลโดยแปดสับปรำปีฮานอยกับบานสมราชเจ็ดบรรจุรัฐมนตรีทีมวยฮุนไซน์โดยตัวระบกรุ่นหมอกันประเทศบารังดำใบสมจูบสาวนากาเจมุยสมได้เซียนุเจปิเซคือดำใบโรควิธีสายสร้างอำนาจระบกรุ่นในพรมปิงดาไลทีดกาวีประหาดอทมเทนระบกยวนในกัมพูชีในขายธนูชนะมาปันประมุนร้อยเจ็ดสับประใบคือเวเมียนกับเปะปันโยบายในโยเทียเจประกอบนะเจมุยในกาวียกประเทศลาวหายดาอิสรับชวับในสันติสัญญาในค่ายกะกระดาชนำมาปั้นประมวลร้อยเจ็ดสิบปรมปีลอยยุ่นก็มีอาซีเพียอาคเนตังมูลก็จับดาวเป็นการจรูจรบอลหนึ่งอาสเทระพีดประเทศไทยในประเทศมาเลเซียเจปิเซบารัมเจคลังจมพวกกางเงือพอพอลังวิงในจารณาก็มีนี่น้องสตรอกเรียงเรียงคลุนได้ให้ท่าจารณาทั้งนี้บันเตาเรียบจำบังการลางดาวจำนวนระบาโฮจิมิงกาปิกน้องอำลองเปลอยู่แบบเพียบระบากวนแต่ฉะนั้นกีบานยอลถาเกเตาตายบันชอบกาเวตีระบายุนก็ไม่นิจจำบัดคือถ้าเกเตาเรียเรียงกาบันต่อสงเครียมเวียดนามและเตาบานบันชอบนักไฮเมซ่าชนะมาเป็นประมุนร้อยจัดสปรัมหายนู่ดังใบกุมเอารีเรียดาวเตาโปรตีนตะเตี้ยขนมภูมิเพียหายเกตเราบรรจับสังเครียมตระเจนกน้องภูมิเพียระเวียงประเทศมหาอำนาจต่างหลายนกน้องปีภูมิโลกหนุพองหายนิหายกาก็ประชุมสันนิษฐานสันติเพียมุ่ยนกน้องปารีอันปีสังเครียมนกกัมพูชีก็ทัดนกน้องพาวประยาวในกรุ๊ปเพียกีต่างอ่อนหนุได้การจ่อจ้าประดุยประดามลายดับโบระเวียงกู้เพียกีขมายต่างอ้อมเมียนระยะเวลีจำนวนปีชนำนกนองรัฐเทนีเนียเนียนเอาอาซีหนึ่งเอาอรบเชมวยหนึ่งวัตเมียนหนึ่งกัจอปธรรมระบอเนี่ยดำนางในองกาสหประเจียดนอกาบาสเนสัตได้เมียนประเทศจำนวนดับประบายในทวีปอย่างบูนหนึ่งโลกอักเกะเลขาธิการองกาสหประเจียดจรวมของนู้นดำไปร่วมยางสกรรมของกาตะแตงกัจปรุงเปลี่ยงปีปัญหากัมพูชีนู้โลกประเทศในประเทศบารังฟรองซัวมิตรองบานทัวร์สิกได้จับดามสันตรกถาดอยบานบ่อสายอย่างชุบะนกโกดาวระบอบมหาสันบานนี่ดอยโลกบานแทงท่าผู้ยืงมาจูจงพเนียนในไงนี้ดำไปจอหัตทะเลค่าและกิจปรุงเปลี่ยนสันติเพียบในประเทศกัมพูชีหนึ่งนักร้องโอกาสนี่ได้คือยืงหนึ่งบัดตุ่มปัวดอกเมาเงื้องึดในประวัติศาสตร์ระบอบประเทศนี้หนึ่งมันพรำตาระบอบประเทศนี้แต่ปนเต้คือไทม์เตียงระบอบกรุ๊ปประเทศเตียงอ้อเราอาซีเพียอาคเนได้เฉียบพุ่มมาเพียมุ้ยในปีพบโลกยืงได้เฉียบเลิกดำโบมพดตั้งแต่ปีห้าสิบชั่งน้ำก็ลองหาเอ้ยได้เครื่องสเปียร์วุฒิเตียงอ้อหนึ่งเท้าบัดมวดระบอบครูนทวีตบัดแต่เก๋มันบานเลิกชั่วในจนจับเจ้าเวียดนามมาบอกให้นกน้องใกล้โปร่งเปลี่ยนได้เก๋บานอนุมัติเนี่ยง่ายที่มาภายใบตัวล้ามาปันประมวลร้อยเก้าสมวยหนุกได้ปัญหาสโนลในการควอลควายบ่มพดอรบปูรัดอำนาจแต่อ้อดับบานโจร่วมมหาสันนิบาตหนึ่งเรียบเรียงกิจปรมเพียงสันนิเพียบคือการลุกลุยดาวโยเทียยุ่นโดยฉน้ำมาปันประมวลร้อยจัดสับประใบหนึ่งการกันกัดประเทศกัมพูชีนุเชียประกาศเพราะถ้า
ขมิ้นนนามันเนี่ยเกี่ยวเลยสมัยยุ่นของปีกาดอกกองตอบครูนเจงปีประเทศกัมพูชาในชั้นมาปั้นประมวลร้อยแปดสิบประมวลนุ่นเต้ไปย่างเตี้ยนำใบบำบัดมัดเครื่องสับเปียบวดนกน้องผู้มาเพียรนุเกี่ยวเต้าตาบรรจับเจียจำใบนอนโยบายโยเทียนิยมเวียตีนิยมระบายยุ่นคอมมิวนิสต์นิสัน ฮันนี่เกิดโปร่งเปลี่ยนสันติเพียรตีกรองปารีสในปีกัมพูชาก็มีอัธนัยเจ็ดบ้านนะคือกราวปีการุมลึกเจียวลารึกอัมปีการกรุบหนึ่งเกิดสัญญาถ้าหนึ่งไทยและซาเกมเปียหนึ่งกาปีไอเกเรียกหนึ่งอาทิตย์ปไตในประเทศกัมพูชาเมาเพียกีตั้งอ้อเมียนเวียดนามเจียอาดบันสัญญาท่าหนึ่งดอกกองกำลังตั้งอ้อปีตึกใดกัมพูชา หนึ่งเหมือนเต้าตรอลับมาเวงเดรับบรรโจทย์ดังบกกลึกโยเทียขนองตรงเตรียแบบนากระดาวหรือก็ตั้งตีหนึ่งเรศานกขนองตึกใดกัมพูชาในมูลฐานหรือจำนักโตรตรงต่างหลายหรือกาตั้งตีกองโยเทียดังอันนี้คือบานสกเดย์ท่ากองตับยุนดังอ้อรับบรรโจทย์ดังปุ๊กองบ่มปิงซีเวลระบักลวนดังอ้อพ้อง รวมแต่งตีตั้งหนึ่งเครื่องปาริคาโยเทียเราแต่จะเจ๊งหนึ่งดอเจ๊งอ่อยอ้อปีประเทศกัมพูชาไอเวียเป็นเมนจากการกรุบกรันปนัยเต้บาเซนเวียกรันแต่พลักโดไอเกสันฐานคลุ้นทำไมเอเกรับบรรจุคลุ้นตกน้องกองทัพระบอกไม้นามวยหนูเลยจำนายไอประเทศกัมพูชาเวงกี่บานเคยต้องออกเหนียวท่าเจียบังโกลซอยบังพดในระบองสันติเพียบหนึ่งสวัสดิเพียบ ในภูมิพิอาซีอาคเน่เจกาเป็นไฮทาเรื่องนี้เวียบรรดาลมาปีกาเซคเคลียนในปุบบอร์เตดาเฟอร์สังเครียมปีขังกล่าวสกมากก็เป็นตายนี่ก็โดยซาแต่ระบอบประกาศโคเคิลนอกนองสกพองได้ดาเวียบานไฮฮูนึ่งบ่มใบสังกุมเจียจะดมดมอ้อยชักชายบรรดาลอ้อยประเทศนี้จกซอยยางอ่านเอาอ่านทอมจะตีบ่มพอด กูดาวจำบองในกัจปรุงเปลี่ยนสันติเพียบที่กรองปารีสนำมาเป็นประมวลร้อยเก้าสมุยคือดำใบบังกอบังเกิดเนื้อกาเชียเนียเจียดขมายเจียดไม่ตามระยะการกรบจะได้ขาดเนื้อเส้นมนุษย์หนึ่งเส้นปลวัตเนื้อขนมกรอบคั้นในลัทธิปเชตุปไตสไรเปหูปะเพื่อกี้ฮันทะเลเคยต่างอ้อรับบรรจุต่างปั้วมหาอำนาจคอมมิวนิสต์คือสหภาพโซเวียตจันประเทศมันเด็ดหนึ่งเยียนามพ้อง บานยอร์สรอบเนี่ยเลยจำนวนต่างอ่อนนี้ไอ้เตรียมตัวในที่จะเนี่ยเทียนนี่เลยการอนุวัตอย่างมัดจัดโดยพวกเนี่ยดังน้ำในกัมพูชาไทยการก็สมกรมยามเตี้ยกือกลายพิการเจ้าฮัทเลค่าเลยกัจโปร่งเปรียงอันราชีนี้ประเทศใบเตี้ยนรับกับบานสมโจรวมเจ้าฮัทเลคัยในกัจโปร่งเปรียงนี้ผ่องได้ครั้งนู้นมีประเทศปวดล้นในชนะมาปันประมวลร้อยเก้าสิบปี ประเทศฮอลล์ในชนะมาปันบุญร้อยเก้าสิบใบหนึ่งประเทศอาลมายในชนะมาปันบุญร้อยเก้าสิบบุญยิ่งส้มรำลึกเจียตไม่มาลองเตียธาเกิดโปร่งเปลี่ยนสันเดียเพียรตีกรองปารีชนะมาปันบุญร้อยเก้าสิบมุ้ยปุ่มเต้าบานสำหรับล้างสำหรับแต่ประหยัดระบบประเทศกัมพูชาหนึ่งประเทศเรียกมาแต่ปนังเต้เกิดโปร่งเปลี่ยนนี่ก็บานอนุญาตเอาเยี่ยนนามบรรจับเพียบไอเก้าระบบครุ่นร้องได้นาเลยชาอันตรายชีต ไออาบานตัวเจ็ดไม่เราจำนวนหนึ่งกิจอุปถัมภ์รับเป็นเลียนดอลลาร์สหรัฐอเมริกปีกรมประเทศเนี่ยเมียนในประจำประเทศหนึ่งปีสถาบันเฮรัญญาวัฒน์อันตรายเจ็ดเนี่ยดับใบกากรสร้างประเทศเจ็ดไม่หนึ่งกาอภิวัตสายตะกั่งยังสังคมมาเกย์ระบบครุ่นเดือดผ่องกันในคางกัมพูชาเวงกันอาปะประเทศชนปะเดวัตกัมพูชาระบบหุ่นเซนก็อาศัยดอยซาเกย์โปร่งเปลี่ยนชนะมาเป็นประมวลร้อยเก้าสมวยนี่ได้ เติบเวียบานกิจพดปีการโรเลียบัดบองรูปกายเชี่ยเหม็นรวยโดยกาพิชนำมาปันประมวลร้อยห้าสิบบุญชิมวยหนึ่งกาดอกถอยจังบองคอมในกองตับยวนเจงปีประเทศกัมพูชาโนกัมพันตายตาเยนามหนึ่งหุ่นสายบานเทวไปคละอัมปีกิจปรุงเปลี่ยนอันตรายเจียนนี่ดอลประเทศกัมพูชาหนึ่งประเทศชนขมายตั้งปีมาภัยพรำชนำกับเหล่าเมาเทียบพระธรรมเกเหม็นพร้อมลบเจ้าสันทิสัญญายวนนามุย ในชั้นมาปันประมวลร้อยเจ็ดสิบประมวลหนึ่งต่อสวัสดิ์ชั้นมาปันประมวลร้อยแปดสิบหนึ่งเต้แต่ประตูตัววิ่งเกณฑ์เนื้อตาอนุวัตสันติสัญญาแต่อนุนึงบังคับบังคับบังการสันติสัญญาบังปิ้งบังทายมวยเตี้ยนกไข่ต่อล้าชั้นปีปันปรำจับตั้งปีชั้นมาปันประมวลร้อยเก้าสิบใบเมาการุมโลกเชียประป้อนได้หาโนยหนึ่งรัฐมนตรีที่มวยหุ่นสายหนึ่งปะปู่ระบกวัด
នៅក្នុងគ្រប់វិស័យទាំងអស់នៃកិច្ចព្រមព្រៀងអន្តរជាតិទីក្រុងប៉ារីនោះបានធ្វើឲ្យប្រទេសកម្ពុជាស្ថិតនៅដោយប្រទេសឡាវដែរក្រោមនឹមអាណានិគមនិយមយួនជានិច្ចហើយការចូលកាន់កាប់របស់យួនលើកិច្ចការរដ្ឋនិងទឹកដីខ្មែរបានកាន់តែរីករាលដាលខ្លាំងឡើងជាងពីពេលមុនៗទាំងអស់ចាប់ពីរដ្ឋាភិបាលរហូតដល់ព្រំដែនប្រទេសថៃសភាពការណ៍ទាំងនេះ บานการล่างก็เพราะตายอเมริกหนึ่งเจนบานประชุมมุขเนียขนองสงเครียมเตรียมจะเจาะไม่มุ้ยนกน้องภูมิมาเพียนี่ปีกรองอาลิงตันสหรัฐอเมริกไงที่มาไปปีตุลาปีปั้นดับประมุยบอกปลายสมรู้ปีเพียซาบรังดอยบอโวหากยำดังแนนาเต้สมอคุณหมากยำก็อ่านแต่หายหายก็บานเฟอร์ตามกิจสัญญาหายว่าอลูนเนียงเมนสนับจิตติกรุบรับอ่าน ថ្ងៃនេះខ្ញុំបានទទួលសម្បត់ពីច្បាប់ពីមិត្តអ្នកស្ដាប់សម្បត្តិទី1ពីលោកហាត់សាំងនៅក្រុងការ៉ូលតនរដ្ឋតេកសាសមានដាក់សាច់ប្រាក់250ដុល្លារមកក្នុងសម្បត្តិនោះផងព្រមទាំងកូនកំណត់ដូចតទៅជម្រាបសួរលោកប្រធានខ្ញុំសូមចូល 150នេះសម្រាប់លោកប្រធានក្នុងពេល Thanksgiving នេះ ហើយសូមឲ្យលោកប្រធានបានសុខចម្រើនតរៀងទៅខ្ញុំហាត់សាំងបាទអរគុណលោកហាត់សាំងបាទចំពោះអំណោយបុណ្យ Thanksgiving អរគុណមែនទែនហើយខ្ញុំសូមជម្រាបផងដែរថាប្រាក់ 200 ដុល្លារដែលលោកហាត់សាំងផ្ញើនេះគឺជាហ៊ុនទី2បាទលោកធ្លាប់បញ្ជូនមកហើយ 200 ដុល្លារលើកមុនបាទចំណែកឯសម្បត្តិទី2ខ្ញុំបានទទួលពីអ្នកស្រីស៊ីថាសំផន ពីទីក្រុងឆាឡុតរដ្ឋនอร์ทแคโรไลนาបាទសម្បត្តិនេះមានសេចក្តីដូចនេះថ្ងៃទី16ខែ11ឆ្នាំ2016ជូនចំពោះលោកបងសុវិតនាងខ្ញុំឈ្មោះសីថាសំផនអាសយដ្ឋាននៅក្រុងឆាឡុតនอร์ทแคโรไลนาនាងខ្ញុំសូមចូលរួមវិភាគទានទៅបច្ច័យជាប្រាក់ចំនួន100ដុល្លារសម្រាប់ជួយដល់ក្មួយស្រីដារាវី ในกรรมวิธีใจอำนาจจูนเนกรีกรอนอคาสวายเรียงของเปิลขโมงนี้อาศัยเหตุนี้โสมลูกบองเมตตาบัญจูนปัจจัยนี้ต่อดอกขโมยไสรดาราวีดักได้อนุกรอพยายามวิ่งเตี้ยจมพัววิเพียกเตียน 30 ดอลลาร์เซนตีสโสมจูนดอลวิชุลูกบองปราบปรามตามกากัวกัวปุ่งกัวสมลูกบองอภัยโตปีเนียงขย่อมดักได้รับอ่านบ่มพดสีทา บ้านสมอคุณอย่างเจริญจมพัวจมนุ้ยดาวิชุขมายปิภพโลกจำนายอำนาจดาวกัญญาดาราวีดำไปตะจุยเนกรีกรอนสวายเรียงนุ้งย่อมหนึ่งบรรจุนเตาเอาเพลียมเพลียมถวยบ่ายืดต่อหายรัฐาเมียนกาโดกาลปาริชัยในกรรมวิธีใจอำนาจในปรุงแดนแคดสวายเรียงบ่า คือดาราวีบานประตูไงเจนดำนาปีมาเพย์ปรมปีวิชิกามาเจียดับประมวลวิชิกาวิ่งในเจียดไงเศร้ามาเซลเมงไงแต่ซาเมียนมาจ้าจุมนุยจนเจียดฮอลองกีจุยอันดงตึกเราดับบอลปรุงได้นึงปีอันดงถัดเราเกิดไล่เซมเซคเนียหายก็ประยับตรับเต้าประเทศฮอลองวิ่งเราไงอาทิตย์มาเซลเมงนี่ แต่ฉะนั้นขโมยดาราวีก็มีการจำบัดเราแต่ประตูเปิลอนุวัตกรรมวิธีใจอำนาจดับใบเอามาจ้าจุมนุยเกบานสมโพธอันดงตึกหายบานคืนเจสได้หนึ่งพเนจรบเกนเอาชีวเพียบรบพิเชปรัดไกรกรอมาเยื่อถึงนุกตัวในเนียงสังคมท่าบาเกบานคืนเพียบปิดทักไม้เอาตีจงกัดหมัดโยก คณีลุมบ้าเวทเนียอย่างนานุปูกวัดหนึ่งบรรทออช่วยสงเคราะห์ขมายต่างนุขันตีดมาดาลิจังเต้าขยมก็บานบรรจุนพระรบลงวงเมงแนวเมลเบิร์นประเทศออสเตรเลียมาร้อยห้าสิบดอลลาร์ต่อไอเนียงตันเปิลบาสำหรับช่วยติงสเบียงสัมเพเรศศึกษาใจเขมงเขมงขนมโอกาโนมาพระมาร้อยดอลลาร์ในจีอัมนาอิรบอนเนสเลสีทา หนึ่งตัวดาวได้แก่ยาดาราวีนอทไงสไอคันสไอนี่บ่าอารุณเนียงเมนเนสดับจิตติกรุปรับอ่าน
บรรทายมีเพียกระเตียนบอลลงหัดสังปีเท็กซัสปีรอยดอลลาร์หนึ่งโลกนอนฮีปีบาลจิกปีรอยดอลลาร์มูลนิธิขมายพิภพโลกบอกเยื่อบันล้างดอลไปสปรัมฮุนไอบังกิจประก็มือเมินรำใบป้อนมือร้อยดอลลาร์มายังกิจตาตะตะติงบมป้องตัวเจ้าอารมณ์เนียงเมนสตาบจิตีกรบรับอ่านเป็นนิพนุสไงในสมเอวังตาเป็นไง